హాయ్ హలో నమస్తే అందరూ బాగున్నారా అనుకుంటున్నాను గైస్ అందరూ బాగుండాలి. సో టుడే మన ఇవాళ యూట్యూబ్ ఏంటంటే చాలా ఇంట్రెస్టింగ్ ఉండబోతుంది. అంటే ఇంట్రెస్టింగ్ టాపిక్ అనమాట. మనమైతే ఈరోజు టాప్ 5 ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ అబౌట్ వెహికల్స్ అయితే మాట్లాడుకోబోతున్నాం. అండ్ నేనైతే అలాగే క్యారెక్టర్ ఉంది కదా, మన క్యారెక్టర్ ఫ్యాక్ట్స్ కూడా చేద్దాం అనుకుంటున్నాను. అండ్ అలాగే కలిసి నేను ఇప్పటి నుంచి కొంచెం మెల్లగా మాట్లాడతా. నా వాయిస్ ఎట్లా వినిపిస్తుందంటే నాకే అర్థం కాలేదు కొన్ని వీడియోలో, అందుకైతే ఇప్పటి నుంచి కొంచెం మెల్లగా మాట్లాడతాం అండ్ నీట్గా మాట్లాడతాం. అండ్ ఇంకా కొన్ని చేంజెస్ రాబోతున్నాయి. అలాగే నేనైతే ఇయర్ ఫోన్స్ కూడా వేసుకోను. మనీ లేటం వల్ల నేనైతే హెడ్ ఫోన్స్ ఎత్తుకోలేదు. అండ్ మనీ వచ్చినమ్మంటే మనమైతే మైక్ ఉన్న హెడ్ ఫోన్ కొన్నాం. మైక్ ఉంటుంది కదా పొడుగుగా, ఆ మైక్ కొనుక్కుందాం. సేపటికి మనం అయితే ఫ్యాక్ట్ నెంబర్ 1కి అయితే వెళ్ళిపోదాం. ఫస్ట్ ఆఫ్ ఆల్ మన ఫ్యాక్ట్ నెంబర్ 1కి వెళ్ళిపోదాం. ఫ్యాక్ట్ నెంబర్ 1 వచ్చేసి మన ఆటో గురించి అనమాట. అలాంటి ఒకే ఒక వెహికల్ ఆటో, అదే టుక్ అనమాట. దానికి మాత్రమే నెంబర్ ప్లేట్ ఉంది. ఈ బండికి మాత్రమే, చూడండి ఈ బండికి మాత్రమే ఉంది నెంబర్ ప్లేట్. ఇంకా ఏ బండి లేదు అంటే మీరు చెక్ చేసుకోవచ్చు. ఫ్యాక్ట్ నెంబర్ 2, మన ఒకే ఒక్క కార్ ఉంది. అదే మన ఒకే ఒక్క ఫస్ట్ వెహికల్ అనమాట. దానికి అట్రిబ్యూట్ ఉన్న కార్ అదే మన మెక్లెరెన్. స్క్రీన్ పైన కనపడుతుంది కదా, ఇదే అనమాట మన మెక్లెరెన్ కార్. దీంతోనే కొలాబరేషన్ అయిందనమాట. ఫస్ట్ అట్రిబ్యూట్ కార్ అనమాట. చూసుకోండి నా దగ్గర కూడా ఉందన్నమాట మెక్లెరెన్ కార్. ఇదే అనమాట. ఈ యొక్క స్కిన్ ఫస్ట్ టాపిక్ ఈవెంట్ లో ఇచ్చిందంటే టాపిక్ ఈవెంట్ కాదు, ఫస్ట్ అట్రిబ్యూట్ కార్ ఇదే. అండ్ ఇదైతే మనకి 200 రూపీస్ లో టాపిక్ ఈవెంట్ వచ్చింది అనమాట. అండ్ ఇదైతే ఫ్రీ ఇవ్వడం జరిగింది. అండ్ ఇది కూడా ఫ్రీ ఇవ్వడం జరిగింది. అండ్ ఇది కూడా సేమ్ టాపిక్ ఈవెంట్ ఇవ్వడం జరిగింది. అయ్యే మనీ జోరు మాట్లాడుతున్నా. సరే వెనక కలుసుకుందాం. ఫ్యాక్ట్ నెంబర్ 3. ఇక్కడ కనిపిస్తుంది కదా స్క్రీన్ పైన ఈ కార్ ఫ్రీ ఫైర్ ఫస్ట్ కార్ స్కిన్ అనమాట. ఇదే ఫ్రీ ఫైర్ ఫస్ట్ స్కిన్ అనమాట. ఇదే ఫ్యాక్ట్ నెంబర్ 3. ఫ్యాక్ట్ నెంబర్ 4 వచ్చేసి ఒక Q&A అనుకోండి. అంటే మీ Q&A అనుకోండి, ఒక క్వశ్చన్ లాగా అనుకోండి. మీకు ఆన్సర్ చేసినట్టయితే ఒక సెకండ్ ముందే మీకు 10 సెకండ్స్ టైం ఇస్తే అప్పుడు మీరు కమెంట్ చేయండి. ఓకేనా? మీకు చాలా మోస్ట్ యూస్డ్ కార్ ఏంటంటే అడుగుతుంది అనమాట ఈ ఇయర్ లో అండ్ లాస్ట్ ఇయర్ లో కూడా అనమాట. అండ్ మీకు ఇప్పుడు 10 సెకండ్స్ అయితే ఇవ్వడం జరిగింది. 1 2 3 4 5 6 7 8 9 10. ఓకేనా? 10 సెకండ్స్ అయితే అయిపోయింది. మీరు జీప్ ల్యాంబోర్గిని మోటార్ ట్రక్ అలా అనుకుంటా అయితే రాంగ్ అనమాట. అవైతే ఎక్స్పెన్సివ్ అనుకుంటారు కానీ మోస్ట్ యూస్ కార్ బైక్ అనమాట. బైక్ ప్రతి గ్రాండ్ మాస్టర్ ప్లేయర్ కూడా అదే వాడతాడు. ప్రతి గ్రాండ్ మాస్టర్ ప్లేయర్ బైక్ వాడతారు అనమాట. ప్రతి గ్రాండ్ మాస్టర్ ప్లేయర్ ఇది ఎప్పుడంటే ఈ ఇయర్ లో ఎక్కువ బైక్ వాడటం జరిగింది. కానీ లాస్ట్ లో కూడా మాక్సిమం బైకే వాడారనమాట. ప్రతి గ్రాండ్ మాస్టర్ ప్లేయర్ బైకే వాడతారు విత్ కొన్ని స్కిల్స్ ఉన్నాయి. అండ్ విత్ స్కిల్స్ కూడా ఇది ఏంటంటే ఏం ఫ్యాక్టర్ ఆ ఫ్యాక్టర్ అయితే రివీల్ చేస్తాం. ఫ్యాక్ట్ నెంబర్ 5. మీరైతే అనుకోవచ్చునా ఫ్యాక్ట్ నెంబర్ 5 అయితే ట్రైనింగ్ గ్రౌండ్ లో ఏం చేస్తున్నాను? ట్రైనింగ్ గ్రౌండ్ లో ఇక్కడ నించున్నాం కదా, మనమైతే ఫస్ట్ ప్రైజ్ అయితే నించున్నాం అనమాట. అండ్ ఇది కూడా Q&A లాగా ఉంటది. మిమ్మల్ని ఫస్ట్ వెహికల్ ఏదని అడిగితే మీరైతే మాక్సిమం అంటే జీప్ అని చెప్తారు. ఫ్రీ ఫైర్ ఫస్ట్ వెహికల్ అయితే జీప్ అనుకుంటారు. కానీ ఫ్రీ ఫైర్ ఫస్ట్ వెహికల్ వచ్చేసి జీప్ కాదు, ఈ బ్లూ కలర్ వెహికల్ అనమాట. మీరు ఎవరైనా అడగండి మాక్సిమం బ్లూ కలర్ జీప్ అంటారు. ఫస్ట్ ఫ్రీ ఫైర్ లో వచ్చి బ్లూ కలర్ జీప్ తప్ప ఇంకేది దొరుకుతుంది కదా, తెలుసా బ్రో? ఇదే అనమాట ఫ్రీ ఫైర్ ఫస్ట్ వెహికల్. సో ఇంతే కాదు వాళ్ళ వీడియో. మళ్ళీ కలుద్దాం మంచి ఇంట్రెస్టింగ్ వీడియోతో. బాయ్ గైస్, లవ్ యూ ఆల్. గుండెలో నా గుండె కాట్. అందరూ బాగుండాలి, అందరూ మనం ఉండాలి.